어떻게 해? 일단 이거 다 떼고. 우와 진짜 맵다. 아, 이거 하나. 하지 말라니까. 나도. 이게 원래 맞아? 맞아. 그거 어떤 거야? 야, 분자 버릴까? 아니 근데 장갑이 왜 안 끼워요? 먹지 말라고. 어? 응. 돌아가는 거야? 이거 몇 볼트야? 몰라. 근데 이거 이렇게 하면 언제야? 그니까. 아 이거 투 러닝인가?
아,